আছে আছে উঠান না ধরুন ও বড় মাছ এই যে বড় মাছ মাছ কত পাইছো দেখি মাছ কত পাইছো দেখি ও তোলা তোলা পাই গেল জাল ফেলাবেন এখানে ভাই আবার জাল ফেলাবো তার জন্য প্রস্তুতি নিতেছে ডকুমেন্টারি এটা বানাবো বানপানী 2-3 দিন হল নেৰা নেপেৰা বৰষুণৰ ফলত আমাৰ দৈবাম গাঁও পঞ্চায়তৰ অন্তৰ্গত 1 নং মাছগাঁৱত বাঢ়নি পানীয়ে ৰাইজৰ বহুত ক্ষয় ক্ষতি কৰিছে। ইফালে মাছৰ উজান উঠিছে, মানুহবিলাকে মাছ মাৰি একদম মোনাটো ভৰাই পেলাইছে। ক'ব গ'লে আজি কাৰোবাৰ যদি মাছৰ দৰকাৰ আছে আমাৰ এইফালে আহক, কম দামত পাই যাব। বাড়ি ওটা উমরে জানো বাবার
উঠান আছে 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 না ধরুন ও মাছ কত পাইছ দেখি মাছ কত পাইছ দেখি ও তোলা তোলা পাইকার জাল ফলাবেন এখানে ভাই আবার জাল ফলাবো তার জন্য প্রস্তুতি নিতেছে।